ސްކްރީން އެންޓަޓެއިންމަންޓްގެ ފަތިސް ހަނދުވަރުގެ ފެށުން މި ފިލްމާ ބެހޭގޮތުން އިތުރު މައުލޫމާތުކޮޅެއް ގެނެސްދިނުމަށް މި މިހާރު ޝަހު މި ބައްދަލުކޮށްލަނީ ފިލްމްގެ ޑައިރެކްޓަރ އަލީ ޝިފާ. އަލީ ޝިފާ، ޕްރޮގްރާމް މަރުހަބާ. ދެން މި ފުރަތަމަވެސް ޝަހު އަހާލަން ބޭނުންވަނީ މި ފިލްމަކީ 3D ހަމަ އެންމެ ފުރަތަމަ ރާއްޖޭގަ އުފެދޭ ފިލްމް، މި ކިހިނެއް އައި ހިޔާލެއްތޯ؟ މީ ދެން މިހާރު އެކަ ޒަމާން ވެސް ބަދަލުވަނީ، ޓެކްނޮލޮޖީ ވެސް އެބަ އަރާ ކުރިއަށް. ދެން އަބަދު މި ހަމަ އެއް ފޯމެޓަކަށް ނަހަދަން ވެގެން ހަމަ ތަފާތު އެކްސްޕީރިއަންސެއް ކޮށްލަން ވެގެން. ދެން ފިލްމް އަޅުވަނީ ހަމައެކަނި މި 3D ކޮޅެއް ނޫން، ހަމަ ދެ ވާޝަން ވެސް އަޅުވާނެ ވާހަކަ. ހަމަ ނޯމަލް 2D ވާޝަންއާ 3D ވާޝަންއާ ދެ ވާޝަން މި އަޅުވަނީ. އަޅުގަނޑުމެން މި ބަލަނީ އެއްފަހަރާ ދެ ތަނެއްގަ އެޅުވޭތޯ. ދެން އެހެންވީމަ ބެލުންތެރިންނަށް ޗޮއިސް އޮންނާނެ ވާހަކައެކޭ، ޗޫސް ކުރާނީ 3D ތޯ ނޫނީ 2D ތޯ. ދެން 3D ކޮށް ފިލްމެއް އުފެއްދޭ ފުރަތަމަ ފަހަރު ވީމަ އަހާލަން ބޭނުންވޭ މި ފިލްމް އުފެއްދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާއިރުގަ އެއްވެސް ކަހަލަ ރިސާޗެއް ކުރިންތޯ މި ކަމާ ބެހޭ ގޮތުން؟ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ރިސާޗެއް ކުރިން އިނގޭތޯ. 3Dއޭ ބުނީމަ، ދެން ތްރީ ޑައިމެންޝަނަލް ފިލްމެއް ދެއްތޯ. ދެން އަނެއްހެން ފިލްމް އަނެއް ތަފާތުކަން އެނގިގެން ދާނެ. މިހާރު އަޅުގަނޑަށް ހީވަނީ ބައެއް ބޭފުޅުންނަށް ފެންނާނެ ކަންނޭނގެ މިހާރު 3D ޑީވީޑީސް ވެސް ބްލޫރޭ ވެސް ހުރޭ. ދެން އަނެއް މި ހުންނަނީ ތަފާތު 3D ތަކެއް. މިސާލަކަށް މި ރިއަލް ޑީ ވެސް ހުރޭ، އެނެގްލިފް ވެސް ހުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެއްކަލަ ރާއްޖޭގަ މިވަގުތަށް އެންމެ ވާހަކައެއް އަޅުގަނޑުމެންގެ އަތުގަ ހުރި ރިސޯސަސްތައް ބޭނުން ކޮށްގެން ހެދޭނީ ކޮންކަހަލަ 3D ފިލްމެއްތޯ. އެހެން އެގޮތަށް ވާހަކައަކީ ބަލާ ވަރަށް ގިނަ މީހުންނާ ވާހަކަ ދައްކާ ވަރަށް ގިނަ ވާހަކައެއް ރިސާޗްތައް ވެސް ހެދިން، ޓެސްޓް މެޓީރިއަލްތަކެއް ވެސް ހުންނާނެ ނަގާފަ. ދެން މި 3Dއޭ ބުނީމަ އަދި ބައެއް މީހުންނަށް ތަންކޮޅެއް ހަމަ އަނެއް ވަރަށް ކުޑަކުޑަކޮށް އަޅުގަނޑު ދަންނަވާފާނަން ހަމަ ގާތްގަނޑަކަށް ދެލޯ މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެއްގޮތަކަށް ދެ ކެމެރާ އަޅައިގެން މި މަސައްކަތް ކުރަނީ. އެހެންވީމަ ހަގީގަތުގަ އަސްލު ޕްރޮޑަކްޝަނަށް ބަލާއިރު މި މަސައްކަތް ހަމަ ޑަބަލްއަށްވުރެ ވެސް ބޮޑުވެގެން ދާނެ ހަގީގަތުގަ. އެއީ އަނެއް ފަސޭހަ ކަމެއް ނޫން. ވާހަކައަކީ އެއްކޮށް ދެ ކެމެރާގެ މޮނިޓަރކޮށް އެ ހުރިހާ ކަމެއް ބެލެހެއްޓުމަކީ ހަގީގަތުގަ ދިވެހިރާއްޖެ ކަހަލަ ފިލްމެއްގަ މި ވަރަށް މި ކްރޫންގެ އަދަދު ވެސް މަދުވާނެ. އެހެންވީމަ މި ހުރިހާ ކަމެއް މޮނިޓަރކޮށް ހަދަން ވަރަށް އުނދަގޫވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވަރަށް މަސައްކަތުން މި ހެދި ޓެސްޓް މެޓީރިއަލްތައް ވަރަށް ކާމިޔާބު. އެހެންވީމަ ހިތަށް އެރީ ހަމަ މި ފިލްމު ކިތަންމެ އުނދަގޫ ވިޔަސް މިގޮތަށޭ ގެންދާނެ. ދެން ހަމަގައިމުވެސް ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި ޕްލޭންތަކެއް ކޮށްފަ ހުރީ. އެ ޕްލޭންތަކާ އެއްގޮތަށް ފިލްމު ގެންދެވިއްޖިއްޔާ ކާމިޔާބު ވާނެ ހަމަ އިރާދަކުރެއްވިއްޔާ. ދެން މި ފިލްމްގަ ހިމެނިގެން ދާނެ ކާސްޓުންނަކީ ކޮބާތޯ؟ މި ފިލްމްގަ މުހިއްމު ކެރެކްޓާސް ތެރޭގަ މި ފެނިގެން ދަނީ ޔޫއްޕެ، ދެން ފަރީ، ދެން އަމީ، ދެން ތެ ފައިސަލް، ދެން ނިމާލް، ހާމިދު މުހިއްމު އަނެއް ރޯލްތަކުން ފެނިގެން ދާނެ. ދެން ފިލްމްގެ ނަން އަޑުއިވުނީމަ ހަމަ މި ހަނދާންވަނީ ކުރީގެ ފިލްމް ފަތިސް ހަނދުވަރު މަތިން. ދެން ޝަހު ހިތަށް މިއަރަނީ ފިލްމާ އެއްވެސް ކަހަލަ ގުޅުމެއް ވާނެ ބާއޭ މި ފިލްމާ؟ އަސްލު ހަމަ ގުޅުމެއް ވޭ އިނގޭތޯ. އެހެން ނަމަވެސް ވާގޮތަކީ، އަނެއް ކުރީގެ ފަތިސް ހަނދުވަރަކީ ގާތްގަނޑަކަށް މީގެ 15، 16 ވަރަކަށް އަހަރު ކުރިން ހަދާފައި ފިލްމެއް. ދެން އެ ފިލްމުގަ އޭރުގެ އެ ފިލްމުގެ ބިގިނިންނަކަށް ކޮންމެ ގޮތެއްވިޔަސް ނެތް ދެވޭކަށް. އެއީ އަޅުގަނޑުމެން މިހާރު ތަންތަން ދައްކާ އިރުވެސް އެއްކަ ތަފާތު. ދެން އަނެއްކާ ބިންމާ އަނެއް މި ސްޓޯރީ ލިޔެ މި ސްކްރީން ޕްލޭ ތައްޔާރުކޮށްފަ އަޅުގަނޑުމެންނާ ހަވާލު ކުރިއިރު، ވަރަށް ސާފުކޮށް ބުނެފަ އޮތީ މީ އެ ކުރީ ފަތިސް ހަނދުވަރުގެ ފެށުމަށް ވިޔަސް ވާހަކައަކީ މީ އެކަމް އާ ފެށުމެކޭ. ދެން ވާގޮތަކީ ވަރަށް ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. މިސާލަކަށް ފަތިސް ހަނދުވަރު ފިލްމް، އެ ފިލްމުގަ ފެނިގެނެއް ނުދާނެ އަނެއްހެން މޯބައިލް ފޯނެއް މާ ބޮޑަކަށް. މިކަން މި ޒަމާނަށް ފައްތާ އަޅުގަނޑުމެން ބިގިނިން ހަދާއިރު އެބަ ފެނޭ ފޯނު. ދެން މީހުން މިސާލަކަށް ކޮންފިއުސް ވެދާނެ އޭގެ ކުރިބައޭ މި. އެހެނެއް ނޫން. މީ އަސްލު އެހެންވެ މި ކިޔަނީ އަސްލު ފިލްމްތަކުގަ ނިއު ބިގިނިން. މިހާރު ވަރަށް ކެޓަގަރީސްތަކެއް ހުރޭ ކަންނޭނގެ ރީމޭކާ ނިއު ބިގިނިން. މިސާލަކަށް ވަރަށް ފަހުން ނުކުމެގެން ދިޔަ ފްރައިޑޭ ދަ 13th، މި ނައިޓްމެއާ އޮން އެލްމް ސްޓްރީޓް. މިސާލަކަށް އެ ކުރީގެ ހަމަ ފިލްމް އިންގޮތަށް ރީމޭކް ހަދާފަ. އެކަމް ސްޓޯރީގެ މާބޮޑު އަނެއް ބަދަލުތަކެއް ނައިސް އެކަމަކު އެބަހުރި އިތުރު އަނެއް ގޮފިތަކެއް ހަމަ އޭގެން ފަޅުވާ. މިސާލަކަށް އެ ގެނެސްދިނުމުގަ ތަފާތު ކަންތައްތަކެއް. ހަމަ އެގޮތަށް ވާހަކައަކީ މީ އަސްލު ނިއު ބިގިނިންއެކޭ. އެއަކާ ސީދާ އެ ފިލްމަށް ގޮއްސަ ލިންކް ވަނީކީ ނޫން. މީތި ހަމަ ލިންކް ވަނީ މުޅިން އަދި އެހެން ސްޓޯރީއަކަށޭ. އެކަމަކުވެސް ހަމަ ކޮންމެސް ވަރެއްގެ ކޮންމެސް ވަރެއްގެ ގުޅުންތަކެއް ހުންނާނެ. ދެން ދެންމެ ތި ފާހަގަކޮށްލީ ހަމަ ވާހަކައަކީ ބިންމާގެ ވާހަކައެއް ކަން. ދެން ވާހަކައާ ދޭތެރޭ ކީކޭ ބުނެލާނީ؟ ވާހަކައާ ދޭތެރޭގަ އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ އިނގޭތޯ. ހަމަ ކުރީގެ ފަތިސް ހަނދުވަރަކީ ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ދިވެހިރާއްޖޭގެ ފިލްމީ ދާއިރާއަށް ގެނުވި ފިލްމެއް. ހަމަ އީސަގެ ވެސް ހަމަ ވަރަށް ފުރިހަމަ މަސައްކަތުން. ދެން އަނެއް އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެ ރެސްޕެކްޓް ވާހަކައެކޭ އެ ފިލްމަށް ކުރަން. ދެން ހަމަ މި ފިލްމުގެ ސްކްރީން ޕްލޭ ވެސް ތައްޔާރުކޮށްދީފަ މިވަނީ ހަމަ ބިންމާ އިބްރާހިމް ވަހީދު. ދެން އެ ފިލްމުގަ މިސާލަކަށް ދިވެހިރާއްޖޭގަ ހަމަ ވަރަށް ހަގީގަތުގަ ބުނާނަމަ އެ ވިޖުއަލް އިފެކްޓްސްތައް އެއީ އަލަށް ކަންނޭނގެ ފެނިގެން ދިޔައީ ވެސް ފުރަތަމަ ފަހަރަށް އެހާ ބައިވަރު. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ސަބަބެއް އަސްލު މި ފިލްމު 3Dއަށް ގެނެވުމުގެ. އެ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ހަމަ މި ވީއެފްއެކްސްތަކެއް ލައިގެން ވެސް ހެދިދާނެ. އެހެން ނަމަވެސް އެއްކަ ހަމަ ކޮންސެންޓްރޭޓް ކުރީ އަނެއްކާވެސް އެއްކަ މި ފިލްމުން އިތުރު ޓާނެއް ނެގޭތޯ. ހަގީގަތުގަ މި އަދި އަޅުގަނޑު އިތުރަށް ފާހަގަކޮށްލާނަން 3Dއޭ ބުންޏަސް ބައެއް މީހުން ހިތަށް އަރާފާނެ، ބައެއް މީހުން ވަރަށް ޖޯކު ވެސް ޖަހާފާނެ މި ކަހަލަ އެއްކަ ކަމެއް ދިވެހިންނަށް ކުރެވިދާނެ ބާ. އެކަމަ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ ދެއްތޯ މި ކުރިޔަށް ސްޓެޕެއް އެޅޭތޯ. އެއީ ކަންނޭނގެ އަސްލު މި ތަނެއް ކުރި އަރާނީ ވެސް އެގޮތަށް ވިސްނުން ބަހައްޓައިގެން ކަންނޭނގެ. ދެން އަދި ހަމަ އިރާދަކުރެއްވިޔާ އެ އަޅާ ސްޓެޕަކީ ހަމަ ރަނގަޅު ފެންވަރެއްގެ ސްޓެޕަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ވަރަށް މަސައްކަތް ކުރަން. އަދި މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު ނިންމާފަ މި ވަނީ މި 25 ޑޭސް ތެރޭގަ ޝޫޓުކޮށް ނިންމަން. ހަގީގަތުގަ މީހުން ހިތަށް އަރާނެ ހާދަ ކުރު މުއްދަތެކޭ. އެކަމް ވަރަށް ބޮޑެތި ޕްލޭންތަކެއް އޮވޭ. މިސާލަކަށް ޑެއިލީ ނަގާނެ މިވެނި މަންޒަރުތަކެއް، މިސާލަކަށް އެ ހުންނަ ބުރަ، މި ތަންކޮޅެއް ބުރަކޮށް މަސައްކަތް ކުރާ ސީންތަކާ، ތަންކޮޅެއް ލުއިކޮށް މަސައްކަތް ކުރާ ސީންތަކާ، އެހެން މި ހުރިހާ އެއްޗަކަށް ވިސްނާ މިއޮތީ އެގޮތަށް ޕްލޭން ކޮށްފަ. އެހެން ނަމަވެސް ޕޯސްޓް ޕްރޮޑަކްޝަންގަ އެބަދޭ އަނެއްކާވެސް ވަރަށް މަސައްކަތް ބުރަވެގެން. މިސާލަކަށް ދެ ލޭޔާ އިފެކްޓްސް ހެދުމާ، އެޑިޓިންގ ވެސް އަނެއްހެން ހަމަ ދެ ފިލްމު އެޑިޓް ކުރުން ކަހަލަ ކަމެއް މި. އެހެންވެ މިކަހަލަ ބުރަ މަސައްކަތެއް އަސްލު މި ކުރުމަށް މި ނިންމީ ވެސް އެއްކަލަ ކުރީގެ ފަތިސް ހަނދުވަރަކީ ހަމަ އެހާ ބޮޑު ރިވޮލިއުޝަނެކޭ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ގެނައި ފިލްމެކޭ. އެހެން މި ފިލްމަށް ވެސް އަޅުގަނޑުމެން ބޭނުންވޭ ހަމަ އެވަރުގެ އަނެއް ޓާނެއް ނަގާވަރުގެ ފިލްމަކަށް ހަދަން. ތި ފާހަގަކޮށްލީ ޝޫޓިންގެ ތާރީޚުތައް ކަނޑައެޅިފައި އޮތް ވާހަކަ. ދެން ޝޫޓިން ނެގޭނީ ކޮން ތަންތަނެއްގަތޯ؟ ހަމަ އަނެއްހެން ބުނާނަމަ މުޅި ފިލްމް އެއްކޮށް އަނެއް ޝޫޓް ކުރުމަށް ހަމަޖެހިފަ ވަނީ ހަމަ ކާފު ކާށިދޫގަ. ދެން އިތުރު ލޮކޭޝަނެއް އަނެއްހެން ވާހަކަ އިތުރު ތަނެއްގަ އިތުރު މަންޒަރެއް ނަގާކަށް ހަމައެއް ނުޖެހޭ. ދެން މުޅި ފިލްމް އެއްކޮށް ކާށިދޫގަ ޝޫޓް ކުރަން މިހާރު ވަނީ ހަމަޖެހިފަ. ހަމަ ނިންމާލުމުން ކުރިން ޝަހު އަހާލަން ބޭނުންވޭ. ދެން ޑާކް ރެއިން އެންޓަޓެއިންމަންޓްގެ ފަރާތުން އެންމެ އަވަހަށް ފެނިގެން ދާނެ ފިލްމަކީ ޒަހަރު މި ފިލްމް. މި ފިލްމް އަޅުވަން ހަމަޖެހިފައިވާ ތާރީހަކީ ކޮބާތޯ؟ ޒަހަރު ހަމަ މިހާރު ހަމަ 5 މޭގަ، މި އަހަރުގެ 5 މޭގަ ހަމަ އަޅުވަން ހުރިހާ ކަމެއް ވަނީ ހަމަޖެހިފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށް.